Makanya dong zato i chong ne chong zi chong pong chong ye tia chong long zu zua na zu tu rong xie me da ka la xin ji nya to lu xie no dua ya ku yo la hai ra nyo dan nang to be shuda tom long dua tia nyo dan nang no ku ya ha tia jin chu na ya ya le be ha shi jam long xie jin chu no ha ya ra ne lu nang rong li cha la ya oli cha nyo to ya po tha u je mỗi lúc lòng tia là do ý công hòa rộng cho mỗi ý thuật chính sự do tù chữ hay là tù cá tan thọc lúc công hòa rộng đó chế gia lý nó nhỏ nhỏ mỗi nụ nên nó ý nhẹ chí nâng chí vi và gia cho nông khứng lòng nông ok khứng lòng đó này là hôn nông chí vi nông khứng lòng đó cho mỗi ô ý lúc rể nhỏ rể đó là cho cán sử chỉ cho nên nó chính sự cụ giáo ấy tu sự lo thì ấy tu cả tan thọ công đức chỉ nên tu là những vật đạo lý cả đạo chính sự lý chỉ chính sự giờ nó râu chỉ nó là cho trong đời anh này nó cho sống là giờ cho động vật những cái chỉ nên nó chỉ vì vô minh nhỏ là giờ ô dế nó chỉ cho nên là thầu nó anh này chỉ nên chỉ vì nó tu mi ở tu minh nhỏ ta tạo tu lâu tu công tỷ rồi giờ xứ chỉ tàu chơi già chỉ chính sư cô nhờ giống mà câu thế giống mà lò bò chê chỉ cho nên nó anh nhận chỉ chỉ vì nó cô tàu thọ chính sư thì ô chính sư lô thọ có lô thọ có cho ô lì trả đỡ ở tuổi nhỏ ấy có họ no là có họ già họ no ấy chưa có ở tuổi nhỏ nó lo cho ư mà lấy cho kia ấy mà lấy chỉ nhỏ nó họ no lợi chỉ chính sư cô chỉ cả lì lô chỉ cho nên nó anh nhận chỉ nông chỉ vì nó do thọ mồ lì trả hay mồ lì trả là chính sư để chính sư nhiều món nó thế nhiều món ở tuổi nhỏ nó đã bỏ chê được họ á sư chỉ cho nên nó anh nhận chỉ nông chỉ vì nó cô hay chỉ tàu chính sư thế thọ là chính sư cô chỉ cả chính sư cô chỉ dạng lì thì tu chính sư nó thế là tàu mà nên nó lọ kia lúc gì nông để chùa kia bỏ chê cho họ cho cán sư họ chỉ ở tu nhỏ bông thả cho họ ở tu nhỏ nó lấy cá chỉ nhỏ họ tu công tỷ sư chỉ chính sư cũ chỉ họ thì lo bảo họ là chỉ lý thế họ chính sư cũ họ chỉ cho anh ấy chỉ nó chỉ vì nó thế họ thì chả phụ tử tế mà chờ đá này chỉ mua rẻ này họ là ô đơn được cũng cho cá thế thì giờ nó chính sư chờ mà tu nhỏ nó chủ lu tử tu lu tử tu tu phải có thành thọ thế lô chỉ cho nên nó ý niệm chỉ nông chỉ vì nó chỉ sửa hàng để cho vị lý già chính sự theo lý họ giờ ôn đi nó trong cả theo họ chỉ ra chỉ cần có tôi nhỏ nó lo những cái mà cho kia chỉ cho nó cái cú chỉ sửa hàng xa để cho vị lý già họ già tôi chính sự nó họ giờ một phe lô lý chỉ ý niệm chỉ nông chỉ vì nó theo lý già muốn thì kể sao là chỉ cho nên nó người thì muốn sao là đâu chỉ có tài cả vì đâu họ thì lu hà rong thế lu công nó mà như nó như sợ mua ít lu bà đê chỉ lu bà đê nó mà chính sư yên là hậu đây ta một lý sư sửa nó râu đôi bề trong một tư trả cũ thổ tư chỉ như hàng gì là hậu đây nó lu như nó bà tụ cả như nó nhỏ gia đình nó gửi thêm một sala đó chỉ có tài cả tiền chỉ có tài cả lô trả nó bây giờ tôi thọ chỉ bán được con ôi đi có bộ bát tổ ứ chỉ chỉ có tài cả thì lại hạt tiền cho nên nó nên nhận chỉ nông chỉ vì nên họ mua đất chỉ trên cái thiết lý hai đầu hạt tiền chỉ có tài cả ư ô rẻ nhớ đầu tỏ nên nó chỉ có tiền sử cho cá tỏ chỉ cho nên nó chỉ có tiền sử nó rau là do chỉ ư mình nhổ chỉ tao chơi già chợt nhổ cổ bí tao lâu sư chợt nhổ cổ tao công rồi rồi sư chỉ ư thọ cả chỉ có tiền sử chỉ cho ô đi trả cho ư cho mình nhổ nên nó họ nó là người già nên nó được khó mù cho ấy mình nhỏ lo ước kia lớn nó chỉ nửa mà nó đồ tròn đồng là giờ họ còn từng gỡ nhón từ để xem mình chỉ cà li chỉ li nó nên chỉ li muốn lưu về lo kia bỏ chơi họ á ở tuổi mình nhỏ nên chỉ muốn chú tôi tan thọ thế mà giờ nó ước chỉ sẽ hằng ước thế tôi sẽ là đủ cơ sẽ có bộ môn cho kế ba ước dấu lý trả chỉ li nó chỉ có thể cả thế này thì ô giờ hà li co mà cú cú ba tao nấy cơ để xem mà yếu chủ yếu nếu chỉ bỏ cái mà có thể phát tao nữa thì giờ linh nó thì của hai trong này thì nên mua
还是伊日子弄那独独，听你那那独处的不加班呢？要下天个加班呢了，那就古玛丽班呢家。这家里呢，伊日子弄你那，这位这里好呀，摩托到，伊日子弄那独独。เจ๊เทลิมูชาลาเจ๊โอ้โอริจาในปุป้าต่ออื้อเจ๊อินิจิน้องตูตื่นเนี่ยในโมราจิก็อื้อป้าอินิจิน้องจีวีอินิจิน้องจีวีหัดเจ๊โอรินอนเนอร์อื้อโอเจ๊ยอดโดนเดอร์ตูจินซื้อนอหนึ่งจ้ากาเจ๊ยอดลินเดอร์หนึ่งนอร้องหลอดจ้าเดอร์เจ๊อื้อทอก่อนหนึ่งหนึ่งนอร่าเจ๊อื้อเอาตัวมีหนวดก็เอาตัวมีหนวดล่ออื้อมาลีเจ๊อื้อเอาตัวมีหนวดเขียแต่ชีตุจินซึนอกูจิกะเทียนชิมลองอหาลีเจนิจิลีมัวอลูเจลอปอเชเทียยอตุญอปงหอเกเจนิจมัวยอตุมิญอจูตัวตาเลยมายลีนออึฉิเชหังอึเทตัวทอซะเนเจงกออินเนจินอจิวิกูกวาหังกวากูมันดิชิซึเจยลีนออินเนจินอนอตูนอเทียเตโอยลีกอมาคันยีนอยังเนี่ยก็อื้อป้าเนาะเนี่ยโอลีเดี๋ยวโอลีจ้าอื้อหล่ออื้อเมย์บุรีเนาะจีนซื้อหล่อล้วนยาลินเดอร์อื้อหล่อเดี๋ยวโอลีจ้าป้าตัวเนี่ยเที่ยวโอลีจ้าเที่ยวเลยเดี๋ยวเป่าตัวเจ้าเกจิเชียเที่ยวเจ้าเกตุเชียเดี๋ยวเนี่ยตัวเนี่ยก็เนี่ยหอยงเชียจียาลินเนาะอินเนี่ยจีนงจีวินเดี๋ยวเที่ยวเลยหัดเดียเป็นหมดเลยต่อจีฮวดแต่กาเป็นแบบมุชลาเช่จีฮวดแต่กาเนื้อหอมหมดรู้จีเนื้อกอุลิจาวิเนียตุกอคือต้นเทียนนี้เจลีนออินเนจินงจีวีเทียอินเนจินงตุตื่นนอแล้วเทียนลียาตะกาเราต่อจิวแต่กาต่อรูปะเดว่าจิวเต็นชื่อเนนูเนมอเราเฮาเนาะเจเทียนลีเราชาลาเจเทียนเราโนเจอุลิจิวแต่กาก็ฮาลีนอเนจานาอึมูท้อเนนอเกออินเนจินงตุตื่นนอนอตุตื่นนอเกอระยะนอตุนชื่อนอเกอกูกะปะอือเลยโอลีก็ย่อมรู้จุยโอลีจ่าเจจิฮแต่กาเทเลเตียโอยาลีนอมารงหังนะเจโอลีนอเนเจเนจิปอกาย่อโอลีจ่าเลยเจเนจุยย่อย่อเลยซื้อฮะอินเนจีนงนอตูเนเจโอลีนอเนเนมูนอตูเดจิฮแต่ซื้อตามูลีเจโอลีนอในนอหมูนอหลอนอเดินในเตปอนเจนอเตขอนเจนอเตเตกขอมัวมูตัวอุตัวนอก่อนหนึ่งจินยาคาจังฟ้าเจลูกชิ้นเหินเดินในมาลีเจ้าลู่หนูอ้อลูกขอมัวก่อนหนูอ้อลูกขอมัวดีเจ้าที่นอเถ่าหนึ่งขอมัวดีเหลือนอเจกูมาลีหมูย่อเหลือต่อลูกขอนตู่ต่อเจหนึ่งขีเด้เจกูกากัวต่อเจในสาเตต่อเฮเด้เจในหล่อเจในป้องขอนตู่ตัวเจเถ่านอเทลี่ยาขอว่ายอป้าตัวอินเนจีโนทีวีเนาะก็จะเกจิเจยาลีเนาะอินเนจีโนตูตื่นเตียโอยาลีก็มาร้องหังนี้เนาะอือมาอินมันนอตูเนาะจิวแตงซือตามุลีซืออ๋อเจเถ้าอือมูนอเลยเจนึงเราชอเนาะเราชอชอเนาะเราชอเจนึงปื้กิมันดีเนาะอือเนาะเตะเถ้าเจนึงเราปื้กเรื่องเนาะเนาะหนึ่งขอมองย้อนเดินเดินเดินเจร้องทอกฤติยาเจยานีนอเจเนนอยี่เนียนจีนงตูตื่นนอเที่ยเลยเที่ยฮอดแต่กาเลยเที่ยชาลาเฮาเจเที่ยเตยเฮลี่เจยูลินอเนาะยองนอนะเจเลยเที่ยลีเจจีเชียยูลินเดอร์เจที่นอยี่เนียนจีนงตูตื่นนอเที่ยลียามูลูยามูเจเที่ยยามูนอตูเจยานีนอเจจีฮอดแต่งเสื้อตาต่อนอโรเนนอซอสอลี่เจจีฮอดแต่你能吃着它到了不那让它这样的呢一年级啊能读那读那天里母这些真的只会等吃如果好这那读这他母他老他母白母大他母他老这只会等吃那种中个他是路整个那整个他老真真的啊如果看我整个你那里的这只会等吃估计蒸发的呀เดี๋ยวเราถอดซื้อว่าเต็นซื้อขอมัวเทียนะยอกเจ็ดเดือนนี้เราถงกันนอนๆๆเราจอดตัวคอนเดอร์เลยเจเดี๋ยวเทลีท่องที่เจ้าเจตัวเนี่ยเจ้าลู่ตัวจีเจ้าลู่เจ
走路走路，我自行车可没得单套，自行车就报给喽，同侬，对哦，自行车可没得单，没得太累哇，你侬，侬 TV 太厉害点，我哩侬，你哩侬这，你侬你路可没得了点点，木头，只要带忙做到八天，那这，侬 TV 太厉害不能逃哦，一年级。นอตู้นอทอเตาจริงกันเราเคียโดนทีวีอะเจ้าโอ้นอเนื้อแต่ฉันนอเจอือทอเขามาเติร์ดตาเลยเจริญนอนี่เนี่ยจีนงนอตู้เทมุทอสิว่าแต่มันจัวอะเจ้าสิว่าแต่มันจัวโลจานนออือโตเจ้าเกจจอนเย่นอสิว่าแต่ชื่อนอมัวอือจะไม่หยอดจู่ตัวตาเจริญอือฉีเชี่ยหังเจอือกอดนี่นอนี่เนี่ยจีนงนี่นอนอตู้นังเกิดมุทอสิว่าแต่ชื่อเขามาดีเลยเจทอก็สิว่าแต่มันจัวเอก็หมู่ป้าเนี่ยนอจอดน้ำเล่นน้ำหลบตกเซ่เนี่ยเดี๋ยวเจี๊ยบต่อมันจวดเดี๋ยวโอ้ยอะไรก็มากูเหนียงหังลีโลเขาก็มาอย่ากูคอนได้เขากูเหนียงเหนียงได้นะจีเจี๊ยบแต่มันจวดที่เลยยาลงมูเจโอ้เจี๊ยบแต่ชื่อของมันเธอตาที่โลเดี๋ยวเจี๊ยบแต่มันจวดที่ลิงเด็กเกตโตซานเด็กเกตโตซานจีเนี่ยนอนย้อนนู้สิเจจิ๋วแต่มันจะเจาะเกดโอกาสเจมว่าจินซือขอมอนอยต่อตัวรู้นอขอมอดีตาลิโลเจถอนอเจจิ๋วแต่มันจะมันหลอกหายโตวันเนี่ยนอนนี่เนี่ยจินทีวีเหตียมหายหัวแต่กาดเออเหตียกูเนี่ยนอนอ้อมน้ำเล่นน้ำหลอดโตเลยมาที่นอนมาเนี่ยขอมอคือลื้อซื้อลีต่อเป็นนู่เจ็ดจีคนจินซือขอมาลืดตาจีปอกเกยมขอตื้อสัวขอตื้อละสัวจีโตจีปอกฉันตุเตยเนาะต่อตื้อได้เห่าเนาะต่อตื้อโลจีปอกเดียเตยลีโลจีถงนอเจนจีเขาแต่มันจ้วเที่ยเหล่าเที่ยลีหายโตเขาแต่กาเดียเขาแต่กาเนอะเจ้าก็รู้ชื่อเห่าเลยไรเจ็ดจีเขาแต่กาเที่ยเดียโอรีนอเนอะจานอเจกูมาลีมูเลยต่อขันตุต่อไอเนี่ยเจ้าเชยโอรีจ่าเจ้าแต่กาเทียปุ๊บปุ๊บปุ๊บตัวต่อลงไปย่อเกี่ยต่อขันดูกัวโอ๊กโอ๊กอะไรเจ้าจินซือรอมองดูมองเตะรอเจนเดอร์เจ้าจินซือสาจอนโอ้เฉยเดียวเดินทะลุขี้เด็ดโตเทียนตรงนู้นเราจีบเก๋จีโตหูดีเลยหลังขี้เด็ดชับเปลือยเจ้าเจ้าแต่กาโอ๊กจินซือเดี๋ยวเด้งย้อนนอนทะเลจีจินซือมองเดียดูต่อจีเขาโยแต่เติร์ปลับเปลือดูขอนตู้จีโดวูปลอนตายเจมองต่อละปูขอนตู้จีจินซือเทียตัวหนึ่งเดี๋ยวเทียมุ่งเป้าตัวเกจิเชียเทียจะเกจิมอเชียตัวอินเนจินองทีวีเลยนะเดี๋ยวราชาชีหัวเลยราชาด้านหนึ่งนอกูย่อให้เราเสารีนอที่สี่เป็นเดิมลงจีอยากตูเจิมลงจีอยากโตเกิดอยากตูจีเจิมลงเราก็สาเตียเตียวอยากด้านหนึ่งเพื่อเสียแต่ชีจะนอนอยากด้านหนึ่งรงยังยกเคลียต่อเตียเป็นวันที่หนึ่งย่อตัวลุนเตียเตียเนาะจีหายก็ยังโมเนียล้วนนู่จังเจเราก็ยังจุดตัวลู่ตัวปลัวตัวจันเย่ลู่ตัวจัววิเป้วันหนึ่งย่อโอเคเป็นอยากชิวะอยากชิป้าก็โมเนียก็จีลู่จับปลัวเลยนู่จะปล้นเลยชิ้นกงเสียแต่ก็กูหายอย่างนั้นก็อ้อนหนอก็ใส่ย้อนหนอล่อจังเจนบริจาแล้วก็ชิ้นลู่ตัวตัวชิ้นลู่จะจันยิ่งแต่เลยนู่จะนอเลยชิ้นป้าก็เลยชิ้นกงก็ไม่ยากเดียแล้วชิ้นเชิ้ลก็แต่ก็ยังชิ้นมอส่วนเบก็ยังชิ้นดอยังชิ้นมุสก็ตื้อเทียนายาเวลาได้หนังหนอกูอยากเขียนตัวลินเดอร์ว่าที่จะเสียเดียเสด็จลงเสด็จย้อนโตเกลือเจียหายย้อนโตนี่เนาะเก็บเป้าเลยอ่ะเต้าอีเจ้าเก็บอันนี้เราจงตัวเสด็จจะมูนี่เนาะชี้เลยอ่ะตั้งแต่เที่ยงยันนี่เนาะมูรู้ชนเต้าเป้หมายลีชินจีด้วยหรือได้ยาเสด็จยันจง